సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్ తో చూడండి. మన టెలిగ్రామ్ లో ఉంటది అండ్ ఇన్స్టాలో ఉంటది. అక్కడ నుంచి ఫుల్ సాంగ్ తో చూడండి. ఎక్సలెంట్ వచ్చింది వీడియో. చూసారు కదా, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. నేను ఏ వీడియో చేసినా ఇన్స్టాలో వస్తుంది అండ్ టెలిగ్రామ్లో వస్తుంది. సో ఒకవేళ ఫొటోస్ కావాలంటే టెలిగ్రామ్లో పోస్ట్ చేస్తే అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. సో తప్పకుండా టెలిగ్రామ్లో అండ్ ఇన్స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 5 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్ కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్. సో ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి మళ్ళీ మధ్యలో ఒక ఫోటో ఉంటుంది, లాంగ్ ఫోటో. ఈ లాంగ్ ఫోటో ఉందిగా 7 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ లాస్ట్ ఫోటో ఉంటుంది. సో ఇక్కడ 17 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో 3 ఫొటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. 23 సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. 23 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సెకండ్ ఫోటో మళ్ళీ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ఒక ఫోటో వదిలేసి ఒక ఫోటో యాడ్ చేసుకోవాలి. సో ఇక్కడ ఇప్పుడు లాంగ్ ఫోటో యాడ్ చేసుకున్నాం కాబట్టి దాన్ని వదిలేసేయండి. మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ పేస్ట్. సో 9 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర నుంచి సేమ్ ప్రాసెస్. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో చివరి వరకు ఒకటే ప్రాసెస్. సో ఇక్కడ 15 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు థర్డ్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో థర్డ్ ఫోటో పేస్ట్ చేసి ఒక ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం, దాన్ని వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ఒక ఫోటో వదిలేసేయాలి, ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే ఒక ఫోటో వదిలేసేయండి, ఒక ఫోటోని పేస్ట్ చేసుకోండి. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోవాలి. సో కంప్లీట్గా ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలా 1 బై 1 లాస్ట్ వరకు సేమ్ ఉంటుంది. సో లాస్ట్ వరకు ఇదే ప్రాసెస్. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో మీరు చూసుకొని యాడ్ చేసుకోండి. సో లాస్ట్ ఫోటో 16 సెకండ్ 30 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో 16 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.